한 명 연결과 아이고 흥도가 많이 나가네요 아 그게 하나 그래도 배워야지 오늘 상래소수 그거는 발성을 위해서 배우는 거니까 46쪽에 있어요 이거는 이제 중중머리요 중중머리는 중머리를 좀 빨리 치는 것이예요 동어궁 다궁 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 궁 또궁 다궁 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 중머리가 똑같아 좀 빨리 치고 악센트 위치는 좀 바뀌어 없어? 함양양잠가 그게 맞아 에이야 두 개를 울으면 다 두견이 울면 다 두둥과 실실로 울러라 두둥과 실실로 울러라 두견이 울면 다 두둥과 실실로 울러라 두둥과 실실로 울러라 그렇지 두둥과 실실로 울러라 두둥과 실실로 울러라 너는 죽어가고 너는 죽어가고 나는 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 죽어가고 에헤야 에헤헤 두 개 많이 울어문다 에헤헤 두 개 많이 울어문다 두둥과 실실 울러라 두둥과 실실 울러라 너는 죽어가 너는 죽어가 푸릇푸릇 봄배추 되거라 푸릇푸릇 봄배추 되거라 나는 죽어서 나는 죽어서 아이가이가 밤이슬 될 거나 아이가이가 밤이슬 될 거나 에헤야 두 개 많이 울어문다 에헤헤 두 개 가지 울어문다 에헤헤 두 개 가지 울어문다 두둥과 실실 울러라 너는 죽어가고 너는 죽어가고 삼월 동풍의 매화가 되거라 삼월 동풍의 매화가 되거라 나는 죽어 죽어서 나는 죽어가고 아이가이가 밤이 될 거나 아이가이가 밤이 될 거나 아이가 밤이 될 거나 에헤헤 두 개 가지 울어문다 에헤헤 두 개 가지 울어문다 두둥과 실실 울러라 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 섬섬, 섬섬, 뽕나무구 심어라 섬섬, 섬섬, 뽕나무구 심어라 아버지기, 아버지기 아버지기, 병아주거나, 옷가 미푼 병타 병아주거나, 옷가 미푼 병타 에헤야, 에헤야, 에헤야 에헤야, 에헤야, 에헤야 에헤, 에헤, 에헤 두둥과 실실로 울러라 두둥과 실실로 울러라 이렇게 해서 사절까지 다 하게 됐어요 노래가 비슷하니까 그 저기 뭐야 후렴소리에다가 절만 바꿔서 계속 하는 거고 사절이 약간 특이할 뿐이에요 사절이 그쵸? 그러니까 그렇게만 알면 되시는 거니까 한 번 더 해보실까요? 에이야 뒤야 에이야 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 두견이 우러문다 두견이 우러문다 두둥과 실실로 울러라 두둥과 실실로 울러라 너는 죽어가고 너는 죽어가고 반첩청산의 고드름 되거라 반첩청산의 고드름 되거라 나는 죽어가고 나는 죽어가고 아이고 이거 봄바람 틀거나 아이고 이거 봄바람 틀거나 에헤이 두 개가 지구름 온다 에헤이 두 개가 지구름 온다 두둥바 실실러 울러라 두둥바 실실러 울러라 나는 죽어가 나는 죽어가 푸릇푸릇 봄배추 되거라 푸릇푸릇 봄배추 되거라 나는 죽어서 나는 죽어서 아이가 아이가 밤이슬 될 거나 아이가 아이가 밤이슬 될 거나 에헤이 두 개가 지구름 온다 에헤이 두 개가 지구름 온다 두둥바 실실러 울러라 두둥바 실실러 울러라 너는 죽어가 너를 죽어가 삼월 동풍의 매화가 되거라 삼월 동풍의 매화가 되거라 삼월 동풍의 매화가 되거라 나는 죽어가 나는 죽어가 삼월 동풍의 매화가 되거라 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 에헤헤헤 두결이 우러문다 두둥과 실실로 울러라 두둥과 실실로 울러라 요요 밭가에 요요 밭가에 섬섬 섬섬 뽕 남우고 심어라 섬섬 섬섬 뽕 남우고 심어라 아버지기 아버지기 병어죽어 나 옷가 미푼 병타 병어죽어 나 옷가 미푼 병타 에헤헤야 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 에헤헤 두결까지 우러문다 두둥과 실실로 울러라 그러죠 그러죠 네 그러십시다 좀 쉬운 청을 잡아보십시오 남성위원님들 에헤헤야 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 에헤헤 두결이 우러문다 두둥과 실실로 울러라 너는 죽어가 만척천산에 구두름대고 라다 너는 죽어가 만척천산에 구두름대고 라다 너는 죽어가 아유가 유가 봄바람 될 거나 비야 비야 해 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 두 개 안 해 울어 본다 두 둥가 실실 올라 올라 너는 죽어가 우릇 우릇 봄배 죽어들거라 나 하루는 죽어서 아이고 아이고 밤이 슬틀거라 에이야 돼야 에이야 에이 두 개까지 울어 문다 두둥과 실실 어울러라 너는 죽어서 멀동궁의 매화가 되거라 나는 죽어서 아이고 아이고 벌라비 들거라 에이야 돼야 에이야 에이 두 개까지 울어 문다 두둥과 실실 어울러라 여여 박가에 섬섬섬섬 풍나무 심어라 아버지 이 아버지 이 병가 죽어나올까 미푼 병 다 에이야 돼야 에이야 에이 두 개까지 울어 문다 두둥과 실실 어울러 실실 어울러라 이거 이렇게 이보다도 조금 더 높여도 되긴 되겠네 그렇지 남자분들은 더 높여도 돼 조금만 더 높여도 돼 예 다음에는 더 높여서 이제 또 낮게 이제 우리 여성들도 좋게 해갖고 한번 싹 사절까지 부르고 끝냅시다 예예 여성청으로 그러면 하십시오 그럼 우리 편할 대로 할게요 에이 야 에이 야 뒤야 시다 에이 야 뒤야 에이 야 에이 야 에이 두 개까지 울어 문다 두둥과 실실 어울러라 에이 야 너는 죽은거 난 청청산의 고드름 되거라 나는 주워 죽어서 아이가이가 봄바람 들거라 두 개가지 울음은 다 두둥바 실실로 울러라 결은 추고고고 푸른 푸른 봄패추 되고라 나는 건축 죽어서 가위가위가 방깃을 들거나 에이야디야 에이야디야 두 개가지 울음은 다 두둥바 실실로 울러라 너는 죽고고 사벌둥풍의 배화가 되버라 나는 죽어서 가위가위가 벌랍이 들거나 에이야디야 에이야디야 너는 울러라 여 여 밤가에 섬섬섬섬섬풍 나무시 모라 아버지 아버지 병주 나오 깜이 분명타 에이야디야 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 에이야디 아유 울어문다 두둥과 실실러 울러라 그러면 오늘은 우리 저 종각대기 공수배를 한 번 하시지요 수고 많으셨습니다 수고하십니다 고맙습니다 아이고 아주 즐거운 시간이었어요 ctop horribly ibr ienen ig 선물 씻 이 ё 이 이 이것